เออ ก็โมทนาบุญนำ เนี่ย ร่างกายมันเป็นจั่งซี้ล่ะยาย มันสิเตือนเฮาอยู่บ่เซาเด้ เฮาบ่อยู่ดีสำบาย เจ็บไข้ได้ป่วย ที่อยู่ปกติธรรมดาของมัน มันก็ทุกข์อยู่แล้วนั่นน่ะคน คือยังโลกมันเป็นอยู่ซุมื้อนี่ล่ะ เดี๋ยวก็ว่าแผ่นดินไหว เดี๋ยวก็พากันตาย มันบ่จำเป็นต้องเอาปืนเอาระเบิดไปยิงโยนใส่กันเนี่ย แต่ปานนั้นมันก็อดบ่ได้คน ห้ามบ่อยู่ มีแนวมาพาตาย แม่น เพิ่นว่าให้มีความสมัครสมานสามัคคีกัน ฮักกัน ฮักกันสร้างความเจริญ รุ่งเรืองให้ความเป็นอยู่ แต่มันก็เฮ็ดบ่ค่อยได้คือว่านั่นน่ะ หนึ่ง แนวเพิ่นเฮ็ดไว้นั่น เพิ่นเว้าไว้ในอปริหานิยธรรมเจ็ดประการนี่ เพิ่นมักเว้าไว้ให้ หนึ่ง อิหยังก็เฮ็ด อันข้อแรกเนาะ เพิ่นว่าหมั่นประชุมกันนะ อันข้อแรก หมั่นประชุมกันเนืองนิตย์ ยาม อันที่สองก็คือ คันเลิกก็เลิกพร้อมกันนั่นนะ ยามประชุมก็ประชุมพร้อมกัน ยามเลิกก็เลิกพร้อมกัน เฮ็ดตามข้อบังคับของบ้านของเมืองที่ตั้งไว้นั่นน่ะ เคารพนับถือผู้ใหญ่ บ่ลุแก่อำนาจนั่นน่ะ ท่านใหญ่บ่ลุแก่อำนาจ แล้วเคารพบูชา ทะนุบำรุงสถานที่ต่างๆ เป็นวัดเป็นวา เป็นโรงเรียน เป็นหยังนั่นน่ะ ยาย บำรุงรักษาต่างๆ ไว้ แล้วก็อันสุดท้ายก็คือจัดการบำรุง เฮ็ด แล้วก็ตัวสำคัญอีหลีเนี่ย หนึ่ง ข้อกฎหยังต่างๆ นี่อย่าจับยัดขึ้นมาใส่หลายน่ะนะ บ้านเฮานี่ บ้านเฮานี่มักยัดเอามาใส่หลายเด้ คืออย่างงานศพจั่งซี้ล่ะ เอามายัดใส่จั่งใดอะ เรื่องอันใดเอามาทานต่อนี่แหมยาย ทานตามสถานที่ราชการจั่งซี้แหม นี่ล่ะ คันได้เอามายัดนี่ผู้หนึ่งล่ะ อีกผู้ต่อไปก็เอามายัดนำนี่บาดนี่ เนี่ยเพิ่นว่า อันกะตานี่ มันมีอยู่สามกะตาเนาะ กะตาวินัย กะตาธรรม กะตาอภิธรรม แต่ว่าบ้านเฮานี่เอามายัดใส่บักหลายบาดนี่ ข้อประเพณีต่างๆ นี่ อย่าเพิ่มเข้ามาตื่มตามหลายนั่นนะ เฮ็ดมาแล้ว เอาออกบ่เป็นในบ้านเฮา เนี่ยคือบ้านเฮาแต่ก่อน แต่กี้แต่ก่อนบ่ยาย เวลาสวดพาหุงสิแหม สวดพาหุงแล้วก็ว่าแต่พระเพิ่นสวดพาหุงยามใดลุกยาไป พากันไปใส่นี่ ยังเพิ่งเซากันนี่เด้นี่ บ่จักปีนี่เด้ ผู้ลางคนก็ยังติดยังลุกใส่อยู่เด้ คือบุญบ้านบ่รู้จักก็อยากว่า เออ เฮ็ด นี่แหละ ของบางอย่างนี่ถิ่มมันยากเด้ คันเป็นเฮ็ดจนชินจนชาบ่แฮงแล้วนะ จนว่าบ่เห็นว่ามันผิดแล้วนะ เฮ็ดสืบๆ กันมานี่ เล่าตามๆ กันมานี่ บางทีนี่ เฮ็ดหลายๆ อย่างถิ่มบ่ได้ เรื่องพวกนี้ คันเฮาอยากเฮ็ด เฮาก็ลองปรึกษาหารือกัน ผู้หลักผู้ใหญ่ ผู้หลักในหมู่บ้านนี่ มันก็มีอยู่บ่จักคนดอก หนึ่งแหละ ทั้งศาสนา ทั้งจิตใจนี่ก็ให้เจ้าอาวาสนั่นน่ะ คุยกัน ประชุมกัน แล้วก็มีให้นี่แหละ ให้พยาบาลกับพ่อใหญ่แม่ใหญ่เฮานี่แหละ คุยกัน เวลาไปประชุมกันอยู่วัด มันพากันไหว้พระจักเทื่อพอแล้ว พากันไปเปิดเอาโลดเนาะ ข้อยเห็นหลายหม่องนี่ยาย เห็นหลายหม่อง ไปประชุม แฮ่งให้โยมเป็นผู้เป็นพิธีกร เป็นผู้ดำเนินรายการ แฮ่งพากันเฮ็ดไปนั่นนี่ เฮ็ดไปแปลกๆ กันนะ เห็นบ่เคารพสถานที่นั่นน่ะ หลายอย่างอยู่ในเบิ่ง เพราะว่าความเจริญอย่างต่างๆ นี่มันต้องเฮ็ดไปพร้อมๆ กัน มีผู้หลัก มีผู้หลักพาเป็น พาไปคิดเป็น ให้ฮู้จักแนวทางนี่ คันบ่ฮู้จักแนวทางนี่ก็เฮ็ดออกไป เฮ็ดสักแต่ว่าเฮ็ดนั่นนะ เฮ็ดก็มีแต่เฮ็ดตามๆ กันมา เว้าซื่อๆ ว่า คิดหยังบ่ออก หยอกบ่ได้นะยาย เอากระดาษ A4 นั่นน่ะ ระเบียบแบบแผนตามที่เขาพิมพ์มา ก็มาอ่านสู่กันฟัง คันเฮ็ดแนวนั้นน่ะ อาตมาเคยเว้าอยู่เทื่อหนึ่งอันนี้ คันเฮ็ดแนวนั้น เอาปริ้นกระดาษออกมา แจกเป็นหนังสือเวียนเท่านั้นนะ คันจั่งบ้านเฮาเนี่ยบ่แจกหนังสือเวียน ก็บักไอ้โหลก็มีอยู่ ก็เว้าบักไอ้โหลสู่หมู่ฟัง อ่านสู่หมู่ฟัง บ่ต้องเอิ้นหมู่ให้เสียเวลาอีกอะนะ แม่นบ่ยาย แนวมันง่ายๆ นะ มันบ่ได้เปลืองอิหยังมากมาย เฮาก็เฮ็ดไป นี่ล่ะ มันเป็นหัวข้อธรรมที่เฮาเฮ็ด คือเฮาเฮ็ดนี่ล่ะ เฮ็ดวัดในใจนี่ ยายมาจั่งซี้ล่ะ เนี่ย มาทาน รักษาศีล เจริญภาวนา สามอย่างนี่มันสิส่งเสริมซึ่งกันและกันเด้ยาย คันเฮาบ่มีศีลแม่นบ่ล่ะ คันเฮาบ่มีความปกติของจิตของใจนี่ ไปนั่งสมาธินี่ นั่งลงไปยาย มันสิวุ่นวาย มันสิกระโดด จิตใจนี่มันบ่เป็นตาอยู่เลยล่ะ มันฟุ้งซ่าน บางทีมันก็บ่มีหยัง ความสงบอิหยังที่มันให้มันเรียบราบได้นะ คันบ่ปั่นระบายออกนั่นนะ จิตใจมันหาทางระบายออกยากๆ เด้ แล้วก็เฮาบ่ค่อยได้ฝึกได้หยังนี่ มันสิบ่ค่อยนิ่งเด้ มันนั่งนี่มันสิฟุ้ง มันเป็นนั่งคิดเอาเด้ นั่งพิจารณานี่ สมาธินี่ต้องใช้ขั้นสูงเติบอยู่เด้ นั่งฝึกหัด บ่มีหยังก็นั่ง มีหยังก็ควรมานั่นล่ะ วันวิสาขะ มันเป็นบุญใหญ่ซ้ำนะ ให้โอกาสเจ้าของนำ ควรเฮ็ด ควรบ่เฮ็ดก็เฮาก็ได้ตั้งใจมาเฮ็ดหมดมื้อ ให้มันมีกรอบ ให้มันมีบ่อนสถานที่มันอยู่นั่นนะใจ เอามาคุมขังไว้จั่งซี้ บางทีนี่คล้ายๆ กับติดคุกนั่นล่ะยาย บ่แม่นไปไสมาไสลองเบิ่งจักมื้อน่ะนะ เอา ผู้ละคนบ่เคยเฮ็ดเด้ยาย มันบ่เป็นตาอยู่ มันอยู่ยากดี มันบ่แม่นอยู่ง่ายๆ นี่ อนุโมทนาบุญนำ มื้อละเล็กมื้อละน้อย พอได้ขอคิดมาจั่งใด มีหยังก็ไปเอามาไป